Dear friends, welcome to his American Center. Take your practical grammar book. It's in the page number 244 to 246. Which your number is 94. The chapter was 18th chapter, homophones and paronyms. Homophones, same type of sounds but differ in meaning. See, for example, conscience and conscious. What's the difference between conscience and conscious? Conscience is a noun, conscious is an adjective, unconscious, subconscious, conscientious, consensus. So conscience, conscious, unconscious, subconscious, conscientious, unconscientious, consensus. What's the difference between all these words? Conscience, the inner person in you who speaks. Conscience. Now some gentleman is there inside you, that many call it as a God. Something it says don't do this and don't do that. It is called conscience. Conscience, everyone should act according to their conscience. Conscience is a noun, something inner person who speaks inside. I'm sure everybody should have experienced what to do, what not to do, how to direct, how to go, and all those things which tells inside you. That is called conscience. Conscious means being aware. It is an adjective. We should be conscious of our eating habits. Too much of eating, we put up weight. Lesser the eating, we become lean. So we have to be very conscious, being aware. And unconscious means adjective, not aware. You are in a sleepy state, unconscious. After the doctor gave him injection, he became unconscious in the sense he went into a sleeping state. Unconscious. Subconscious. What do you mean by subconscious? The inner hidden awareness which comes out. I daily get up at 5 a.m. subconsciously. Subconscious means what? Some sort of a biological alarm, or biologically it is inside you. Daily morning you get up at 4 o'clock, and daily you get up at 4 o'clock. Afternoon you sleep, you keep it as a habit. Daily you start sleeping in the afternoon. It is called subconscious. Subconscious thoughts. Subconscious. So next, conscientious means being honest. Conscientious means being honest. My father is a conscientious police officer. Conscientious means very honest. My father is a conscientious police officer. Consensus. Consensus means everybody in agreement with something. Everybody are in agreement with one thing. Consensus, you say, all political parties are consensus to fight against corruption. Everybody are there, united. There is no difference. When there is no difference of opinion, you say consensus. Unanimously they do something. Consensus means without any differences. Hope you are able to understand. Conscience, conscious, unconscious, subconscious, conscientious, and consensus. Now coming here. Historical. Something related with history. Historical. Something related with history. We have many historical temples in Tamil Nadu. In Tamil Nadu, Meenakshi temple, Mahabalipuram temple, and various temples are there. Historical temples related with history, ancient temples. And coming here, historic and histrionic. Historic means what? Going to be famous in history. Historic means somebody who is going to be popular, somebody whom others going to read about. It is called historic. 2013 is going to be a historic for India, a history year which cannot be forgotten. In games, cinema and economics. In cinema, games and economics, 2013, why not 2013? Change into 2014 is going to be a historic year for India, 2014. Next, coming here. Histrionic means the talents in acting. The talents in acting is called histrionic. Kamal Haasan is famous for his histrionic talents, means acting talents. Histrionic means the acting talents. Then coming here, negligent, negligible. What's the difference between negligent and negligible? Both are adjectives. Word ending with ENT, word ending with IBL, both are adjectives. Negligent means uncaring attitude to a duty. You are a teacher. It is your duty to do certain things, but you are not caring about your duty. You are uncaring attitude towards your duty. It is called negligent. Most of the government officials are negligent in their duty, means they don't care about their duty. Negligible means not important. Negligible. Negligent and negligible. Negligible means not important. Negligent means not caring attitude. The salary we get in Indian companies
Indian companies which they give the salary is negligible. It's very less compared to multinational companies. Multinational companies, they give you 40,000, 15,000. Indian companies, they give you 10,000, 15,000. So negligible means very small, unimportant. Neglectful means what? Purposefully avoiding the duty, careless. So neglectful, negligent and neglectful almost same. Most of the drunkards are so neglectful. Most of the drunkards, 24 hours they take alcohol, are neglectful that they don't care about their family. So they're not bothered about their family. They're not doing their duty properly. Neglectful. So negligent, negligible and neglectful. Provident and providential. What's the difference between provident and providential? Both are adjective. Provident and providential. Provident fund. Have you heard about that? Saving the money. Thrifty, frugal. Saving the money when you're working, an amount is taken by the government and kept as a deposit. Provident fund. During the time of retirement, they give you back the money. Provident. My mother is a provident person. She saves the money. She deposits the money and keeps aside something for her future plans. So my mother is a provident person means very careful in saving money. Then providential means godly. Providential means godly. The bike accident was a providential escape. During that bike accident, I escaped. It is a godly escape. Providential escape for me with minor injuries. I got only minor injuries. So my dear friends, conscience, inner person inside you, conscious, being aware, unconscious, you are in a sleepy state, subconscious, the hidden awareness which comes out. Consentious means you are being honest. Consensus means everybody in agreement. Historical means something related with history, and historic means going to be famous in history. Histrionic means the talents in acting, and negligent is uncaring attitude to a duty. Negligible means not important. Neglectful means purposefully avoiding the duty. Provident means saving and being thrifty. Providential means something godly. Hope you are able to get it. நண்பர்களே, உங்களுடைய நடைமுறை இலக்கண புத்தகத்தை எடுத்துக்கொள்ளுங்கள். பக்கம் 244 இருந்து 246, வீடியோ நம்பர் 94. சாப்டர் 18, ஹோமோஃபோன்ஸ் அண்ட் பிரணாயம்ஸ். ஹோமோஃபோன்ஸ் என்றால் ஒரே மாதிரி சத்தம் கொடுக்கக்கூடிய வார்த்தைகள், ஆனால் அர்த்தம் வேறுபட்டு இருக்கும். ஹோமோஃபோன்ஸ் என்றால் ஒரே மாதிரி சத்தம் கொடுக்கக்கூடிய வார்த்தைகள், ஆனால் அர்த்தங்கள் மாறிவிடும். உதாரணத்துக்கு கான்ஷியன்ஸ், கான்ஷியஸ், ரெண்டும் கான்ஷியன்ஸ் என்று வருகிறது, ஆனால் ஒரே சத்தம் வருகிறது, அர்த்தங்கள் மாறிவிடுகிறது. கான்ஷியன்ஸ் என்றால் மனசாட்சி, இன்னர் பர்சன் who speaks, மனதுக்குள் இருக்கக்கூடிய ஏதோ ஒன்று பேசிக் கொண்டிருக்கிறது காலை முதல் இரவு வரை, எது செய்ய வேண்டும் என்ன செய்யக்கூடாது என்று சொல்கிறது, அதுதான் கான்ஷியன்ஸ். எவ்ரிஒன் ஷுட் ஆக்ட் அக்கார்டிங் டு தேர் கான்ஷியன்ஸ். அனைவரும் தங்கள் மனசாட்சிப்படி நடந்து கொள்ள வேண்டும். கான்ஷியன்ஸ் என்றால் மனசாட்சி, கான்ஷியஸ் என்றால் பீயிங் அவேர், விழிப்புணர்வுடன் இருத்தல். We should be conscious of our eating habits. நாம் சாப்பிடும் பழக்க வழக்கங்களில் விழிப்புணர்வுடன் இருக்க வேண்டும். கான்ஷியஸ் என்றால் விழிப்புணர்வு, கான்ஷியன்ஸ் என்றால் மனசாட்சி, அன்கான்ஷியஸ் என்றால் என்ன? நாட் அவேர், விழிப்புணர்வு இல்லாமல் ஸ்லீப்பி, தூக்க கலக்கத்திலே இருப்பது அன்கான்ஷியஸ். ஆஃப்டர் த டாக்டர் கேவ் him injection, மருத்துவர் இன்ஜெக்ஷன் போட்ட பொழுது he became unconscious, அவன் சுயநினைவை இழந்தான். சுயநினைவை இழப்பது அன்கான்ஷியஸ், இது அட்ஜெக்டிவ், அது நவுன். சப்கான்ஷியஸ் என்றால் the inner hidden awareness which comes out, உள்ளுணர்வு. the inner hidden awareness which comes out, உள்ளுணர்வு. கண்களை மூடிக்கொள்கிறாய், திடீரென்று பசி எடுக்கிறது, ஒரே நேரத்திலே எழுகிறாய், இவையெல்லாம் உள்ளுணர்வு. I daily get up at 5 AM subconsciously. நான் தினமும் 5 மணிக்கு இயற்கையாகவே உள்ளுணர்வுடன் எழுந்து கொள்கிறேன். அடுத்து கன்சென்டியஸ் என்றால் being honest, நேர்மையாக இருப்பது கன்சென்டியஸ். My father is a conscientious police officer. என்னுடைய தந்தையார் ஒரு நேர்மையான போலீஸ் அதிகாரி. கன்சென்டியஸ் என்றால் நேர்மையாக. கன்சென்சஸ் என்றால் everybody in agreement with something, அனைவரும் ஒன்று, அனைவரும் ஒரு விஷயத்தில் ஒரு மனதாக இருக்கக்கூடியதை கன்சென்சஸ் என்று சொல்கிறாய். கன்சென்சஸ் என்றால் ஒரு மனதாக, இது ஒரு adjective. Political parties are consensus to fight against corruption. அனைத்து அரசியல் கட்சிகளும் லஞ்சத்திற்கு எதிராக ஒரு மனதாக போராட தயாராக இருக்கிறார்கள்.
கன்சென்சஸ் என்றால் ஒரு மனதாக, கான்ஷியன்ஸ் மனசாட்சி, கான்ஷியஸ் விழிப்புணர்வு, அன்கான்ஷியஸ் சுயநினைவற்ற, சப்கான்ஷியஸ் உள்ளுணர்வு, கன்சென்டியஸ் நேர்மையாக இருத்தல், கன்சென்சஸ் அனைவரும் ஒரே இதில் ஒரே மனதிலே ஒரே மனதளவிலே இருப்பது. ஹிஸ்டாரிக்கல், சம்திங் ரிலேட்டட் வித் ஹிஸ்டரி, வரலாற்று சம்பந்தமான இது அட்ஜெக்டிவ். we have many historical temples in Tamil Nadu. தமிழ்நாட்டிலே பல வரலாற்று சிறப்புமிக்க கோயில்கள் இருக்கிறது. ஹிஸ்டாரிக்கல் என்றால் வரலாற்று சிறப்புமிக்க, ஹிஸ்டாரிக் என்றால் going to be famous in history, வரலாற்றிலே புகழ் வாய்ந்தவராக வரப்போகிற. Historic 2014 is going to be a historic for India in games, in cinema, in economics. 2014 ஆண்டு இந்தியாவுக்கு வரலாற்று சிறப்புமிக்க ஒரு ஆண்டாக இருக்க போகிறது, விளையாட்டிலே, சினிமாவிலே, பொருளாதாரத்திலே. அடுத்து ஹிஸ்ட்ரியானிக் என்றால் the talents in acting, நடிப்பு திறமையை வெளிக்கொணர்வது ஹிஸ்ட்ரியானிக் என்று சொல்வோம். நடிப்பு திறமையை வெளிக்கொண்டு வருவது ஹிஸ்ட்ரியானிக் என்று சொல்வோம். கமலஹாசன் is famous for his histrionic talents. கமலஹாசன் என்ற நடிகர், தென்னிந்திய நடிகர், அவர் நடிப்பிலே திறம்பற்றவராக இருக்கிறார். ஹிஸ்ட்ரியானிக். அடுத்தது நெக்லிஜென்ட், நெக்லிஜிபிள், நெக்லெக்ட்ஃபுல், நெக்லிஜிபிள், நெக்லிஜிபிள், நெக்லெக்ட்ஃபுல், மூன்றும் பெயர் உரிச்சொல் அட்ஜெக்டிவ். நெக்லிஜென்ட் என்றால் என்ன? அன்கேரிங் ஆட்டிடியூட் டு எ டியூட்டி, கடமையை செய்வதில் தவறு செய்தல், கடமையை சரியாக செய்யாதவர்களை, அந்த குணாதிசயம் உடையவர்களை நெக்லிஜென்ட். மோஸ்ட் ஆஃப் த கவர்மெண்ட் அஃபீஷியல்ஸ், அநேக அரசு அதிகாரிகள் ஆர் நெக்லிஜிபிள் இன் their டியூட்டி, அவர்களை கடமையை செய்வதற்கு ஒழுங்கானவர்களாக இல்லை. ஸோ நெக்லிஜென்ட் என்றால் அன்கேரிங் ஆட்டிடியூட் டு எ டியூட்டி, கடமையிலே அக்கறை காண்பிக்காதவர்களை நெக்லிஜென்ட் என்று சொல்கிறோம். நெக்லிஜிபிள் என்றால் முக்கியமற்ற. The salary we get in Indian companies, இந்திய கம்பெனியில் கொடுக்கக்கூடிய சம்பளம் is negligible, அது ரொம்ப ஒன்றுமே இல்லை, முக்கியமே இல்லை. compared to multinational companies, சர்வதேச நிறுவனங்களுடன் ஒப்பிடும் பொழுது இந்திய கம்பெனிகள் கொடுக்கக்கூடிய அந்த சம்பளம் நெக்லிஜிபிள், குறைந்தளவே இருக்கிறது, முக்கியமற்ற ஒரு சம்பளமாக இருக்கிறது. நெக்லெக்ட்ஃபுல் அட்ஜெக்டிவ், பர்பஸ்ஃபுல்லி அவாய்டிங் த டியூட்டி, வேண்டுமென்றே கடமையை தவற விடுதல். கேர்லெஸ், அக்கறை இல்லாமை. மோஸ்ட் ஆஃப் த ட்ரங்கர்ட்ஸ், அநேக குடிகாரர்கள் ஆர் சோ நெக்லெக்ட்ஃபுல், அவர்கள் கடமையை வேண்டுமென்றே தவற விடுகிறார்கள். that they don't care about their family, அவர்கள் குடும்பத்தை பற்றி அக்கறை இல்லாத வகையிலே நடந்து கொள்கிறார்கள். ப்ராவிடென்ட், அருமையான வார்த்தை. ப்ரொவிடென்ஷியல், வெரி குட் வார்த்தை. ப்ராவிடென்ட் என்றால் அட்ஜெக்டிவ், ப்ரொவிடென்ஷியல் என்றால் அட்ஜெக்டிவ், பெயரொலிச்சொல். ப்ராவிடென்ட் என்றால் சேவிங் த மணி, பணத்தை சேமித்தல். த்ரிஃப்டி, ஃப்ரூகல், மூன்று வார்த்தைகளும் பணத்தை சேமிப்பதற்கு அர்த்தமாகிறது. ப்ராவிடென்ட் ஃபண்ட் என்று சொல்வார்கள், அதாவது வேலையில் இருக்கும் பொழுது ஒரு அமௌண்ட்டை, ஒரு பணத்தை அரசாங்கம், மத்திய அரசாங்கம் எடுத்துக்கொண்டு நீ ஓய்வூதியம் அடைந்தவுடன் அந்த பணத்தை திருப்பி கொடுக்கிறார்கள், அது ப்ராவிடென்ட் என்று சொல்கிறோம். மை மதர் இஸ் எ ப்ராவிடென்ட் பர்சன், என்னுடைய அன்னையார் பணத்தை சேமிப்பதில் மிக நல்ல ஒரு பெண்மணியாக இருக்கிறார். ப்ராவிடென்ட், பணத்தை மிச்சப்படுத்துவது. ப்ரொவிடென்ஷியல், காட்லி, தெய்வீகமான. The bike accident was a providential escape for me with minor injuries. அந்த பைக்கிலே நான் சென்று கொண்டு இருக்கும் பொழுது விபத்து ஏற்பட்டது, அந்த விபத்திலிருந்து தெய்வீகமான முறையிலே தப்பித்தேன், குறைந்த சிறு காயங்களுடன். ப்ரொவிடென்ஷியல் என்றால் தெய்வீகமான. ஸோ நண்பர்களே, கான்ஷியன்ஸ் மனசாட்சி, கான்ஷியஸ் விழிப்புணர்வு, அன்கான்ஷியஸ் சுயநலவற்ற, சப்கான்ஷியஸ் உள்ளுணர்வு, கன்சென்டியஸ் நேர்மையாக இருத்தல், கன்சென்சஸ் அனைவரும் ஒரு மனதாக இருத்தல், ஹிஸ்டாரிக்கல் வரலாற்று சம்பந்தப்பட்ட, ஹிஸ்டாரிக் வரலாற்றிலே புகழ் வாய்ந்து இருக்கக்கூடிய, ஹிஸ்ட்ரியானிக் நடிப்பிலே திறமையுடைய, நெக்லிஜிபிள் ஒன்றும் அக்கறை இல்லாமையை ஒரு கடமையிலே, நெக்லிஜிபிள் மிக முக்கியமற்ற, நெக்லெக்ட்ஃபுல் வேண்டுமென்றே கடமையிலிருந்து தவறுவது, ப்ராவிடென்ட் பணத்தை மிச்சப்படுத்துவது, ப்ராவிடென்ஷியல் தெய்வீகமான. ஸோ இந்த ஹோமோஃபோன்ஸை நன்கு அறிந்து தெரிந்து உங்களுடைய பேச்சு ஆங்கிலத்திலும் எழுத்தாங்கிலத்திலும் பயன்படுத்தி சிறந்த பேச்சாளர்களாக என்னுடைய வாழ்த்துக்கள். தேங்க்யூ. நமஸ்காரம். வெல்கம் டு ACE American Spoken English Center in Chennai. This is English Malayalam version. നമ്മൾ കണ്ടുകൊണ്ടിരുന്നത് പ്രാക്ടിക്കൽ ഗ്രാമർ ബുക്കിലെ ചാപ്റ്റർ 18, 18ാമത്തെ ചാപ്റ്ററിൽ ഹോമോഫോൺസ് അതായിരുന്നു കണ്ടുകൊണ്ടിരുന്നത്. ഇന്ന് നമുക്ക് പേജ് നമ്പർ 244 to 246 നോക്കാം. വീഡിയോ നമ്പർ 94, ചാപ്റ്റർ 18ൽ ഹോമോഫോൺസ്.
നമ്മൾ 31 ഹോമോഫോൺസ് വാക്കുകൾ കണ്ടു കഴിഞ്ഞു. അവയുടെ ഉച്ചാരണം ഒരേ തരത്തിലാണ്, എന്നാൽ അർത്ഥങ്ങൾ വേറെ വേറെ പല തരത്തിലുള്ള മീനിങ് ആയിരുന്നു അവ തന്നിരുന്നത്. ഇത് 32ാമത്തെ ഹോമോഫോൺ വാക്ക് നോക്കാം. കോൺഷ്യൻസ്, കോൺഷ്യസ്, അൺകോൺഷ്യസ്, സബ് കോൺഷ്യസ്, കൺസെൻഷ്യസ്, കൺസെൻസസ്. ഇത്രയും വാക്കുകൾ നമ്മൾ ഒരേ തരത്തിൽ ഉച്ചരിക്കുന്നു, എന്നാൽ മീനിങ് വ്യത്യാസമായ രീതിയിൽ വരുന്നു. നോക്കാം. ഫസ്റ്റ് വൺ, കോൺഷ്യൻസ്. കോൺഷ്യൻസ് മീൻസ് ദ ഇന്നർ പേഴ്സൺ ഇൻ യു ഹു സ്പീക്സ്. ദ ഇന്നർ പേഴ്സൺ ഇൻ യു ഹു സ്പീക്സ്. മനസാക്ഷി എന്ന് നമ്മൾ പറയുന്ന നമ്മുടെ ഉള്ളിലുള്ള ആ വ്യക്തി, നമ്മളോട് തന്നെ സംസാരിക്കുന്ന വ്യക്തി എന്നുള്ള അർത്ഥത്തിലാണ് നമ്മൾ ഉപയോഗിക്കുന്നത്. എക്സാമ്പിൾ നോക്കാം. എവരിവൺ ഷുഡ് ആക്ട് അക്കോർഡിംഗ് ടു ദെയർ കോൺഷ്യൻസ്. എവരിവൺ ഷുഡ് ആക്ട് അക്കോർഡിംഗ് ടു ദെയർ കോൺഷ്യൻസ്. അവരുടെ മനസാക്ഷി അനുസരിച്ചാണ് എല്ലാവരും പ്രവർത്തിക്കുന്നത്. നെക്സ്റ്റ് വൺ, കോൺഷ്യസ്. കോൺഷ്യസ് ഒരു അഡ്ജക്റ്റീവ് ആയിട്ട് യൂസ് ചെയ്യുന്നു. മീൻസ് ബീയിങ് അവെയർ, എന്തിനെങ്കിലും കുറിച്ച് അറിയുക എന്നുള്ള അർത്ഥത്തിൽ കോൺഷ്യസ് ആയിരിക്കുക എന്ന് നമ്മൾ പറയാറുണ്ട്. എക്സാമ്പിൾ നോക്കാം. വി ഷുഡ് ബി കോൺഷ്യസ് ഓഫ് അവർ ഈറ്റിംഗ് ഹാബിറ്റ്സ്. നമ്മളുടെ ഭക്ഷണ കാര്യങ്ങളിൽ, അതായത് ഭക്ഷണശീലങ്ങളിൽ നമ്മൾ വളരെയധികം ശ്രദ്ധിക്കണം. കാരണം ഇല്ലെങ്കിൽ അത് ഒരുപാട് ആരോഗ്യ പ്രശ്നങ്ങൾ സൃഷ്ടിക്കുന്നു. അതുകൊണ്ട് നമ്മൾ കോൺഷ്യസ് ആയിരിക്കണം എന്ന് നമ്മൾ പറയാറുണ്ട്. നെക്സ്റ്റ് വൺ, അൺകോൺഷ്യസ്. കോൺഷ്യസ് ആൻഡ് അൺകോൺഷ്യസ്. അൺകോൺഷ്യസ് അതും ഒരു അഡ്ജക്റ്റീവ് ആയിട്ട് നാമവിശേഷണമായി യൂസ് ചെയ്യുന്നു. നോട്ട് അവെയർ ഓർ സ്ലീപ്പി. ശ്രദ്ധിക്കാത്തൊരവസ്ഥ, അതായത് ഒരു ഉറക്കത്തിന്റെ ഫീലിംഗ്, ഉറക്കം തൂങ്ങിയിരിക്കുക എന്ന് നമ്മൾ പറയാറുണ്ട്. ഒന്നിനെ കുറിച്ചും ബോധർ ചെയ്യാതിരിക്കുക, അതാണ് അൺകോൺഷ്യസ്. എക്സാമ്പിൾ, ആഫ്റ്റർ ദ ഡോക്ടർ ഗേവ് ഹിം ഇഞ്ചക്ഷൻ ഹി ബിക്കേം അൺകോൺഷ്യസ്. ഡോക്ടർ ഇഞ്ചക്ഷൻ നൽകിയതിനു ശേഷം അവൻ അൺകോൺഷ്യസ് ആയി, അതായത് വേറെ പുറം ലോകത്ത് നടക്കുന്നത് എന്താണെന്ന് അറിയാൻ മേലാത്തൊരവസ്ഥ, ബോധം കെട്ടുപോവുക എന്ന് നമ്മൾ പറയാറുണ്ട്. നെക്സ്റ്റ് വൺ, സബ് കോൺഷ്യസ്. സബ് കോൺഷ്യസ് അതും ഒരു അഡ്ജക്റ്റീവ് ആയിട്ടാണ് യൂസ് ചെയ്യുന്നത്. ദ ഇന്നർ ഹിഡൻ അവയർനെസ് വിച്ച് കംസ് ഔട്ട്. നമ്മുടെ ഉള്ളിലുള്ള ഒരു അവസ്ഥ, അതായത് ഒരു പേഴ്സണാലിറ്റി എന്ന് നമ്മൾ പറയാറുണ്ട്, അത് നമ്മുടെ പുറത്തു വരുന്നത്. ദ ഇന്നർ ഹിഡൻ അവയർനെസ്. ചില സമയങ്ങളിൽ നമുക്കറിയാം, രാവിലെ ഒരേ സമയത്ത് എഴുന്നേൽക്കുക, ഉച്ചയ്ക്ക് ഉറങ്ങുന്നവർക്കാണെങ്കിൽ അതൊരു ശീലമാവുക, ഒരു ബയോളജിക്കൽ ടൈമിംഗ്, ഒരു ക്ലോക്ക് തന്നെ സെറ്റ് ആവുന്നു. അതാണ് സബ് കോൺഷ്യസ് മൈൻഡ് എന്ന് പറയുന്നത്. എക്സാമ്പിൾ, ഐ ഡെയിലി ഗെറ്റ് അപ്പ് 5 AM സബ്കോൺഷ്യസ്ലി. ഐ ഡെയിലി ഗെറ്റ് അപ്പ് 5 AM. എല്ലാ ദിവസവും 5 മണിക്ക് എഴുന്നേൽക്കുന്ന ഒരു ശീലം ആയിപ്പോയി, അതൊരു സബ് കോൺഷ്യസ്ലി അത് തന്നെ തുടരുന്നു എന്നുള്ള അർത്ഥത്തിൽ. നെക്സ്റ്റ് വൺ, കോൺസെൻഷ്യസ്. കോൺസെൻഷ്യസ് മീൻസ് ബീയിങ് ഹോണസ്റ്റ്. ബീയിങ് ഹോണസ്റ്റ്, അതായത് സത്യസന്ധമായിരിക്കുന്ന ഒരു അവസ്ഥ. എക്സാമ്പിൾ നോക്കാം. മൈ ഫാദർ ഈസ് എ കോൺസെൻഷ്യസ് പോലീസ് ഓഫീസർ. എൻ്റെ പിതാവ് വളരെയധികം ഒരു ഹോണസ്റ്റ് ആയിട്ടുള്ള സത്യസന്ധനായ പോലീസ് ഉദ്യോഗസ്ഥനാണ്. ദെൻ നെക്സ്റ്റ് വൺ, കൺസെൻസസ്. കോൺസെൻസസ് മീൻസ് എവരിബഡി ഇൻ എഗ്രിമെന്റ് വിത്ത് സംതിങ്. എവരിബഡി ഇൻ എഗ്രിമെന്റ് വിത്ത് സംതിങ്. എക്സാമ്പിൾ നോക്കാം. ഓൾ പൊളിറ്റിക്കൽ പാർട്ടീസ് ആർ കൺസെൻസസ് ടു ഫൈറ്റ് അഗൈൻസ്റ്റ് കറപ്ഷൻ. എല്ലാ പൊളിറ്റിക്കൽ പാർട്ടീസും കറപ്ഷനെതിരായി, അഴിമതിക്കെതിരായി പടപൊരുതണം എന്നുള്ള അർത്ഥത്തിൽ, ഫൈറ്റ് ചെയ്യണം എന്നുള്ള അർത്ഥത്തിൽ നമ്മൾ ഉപയോഗിച്ചിരിക്കുന്നു. ഇനി അടുത്ത വേർഡ്, 33ാമത്തെ വേർഡ് നോക്കാം. ഹിസ്റ്റോറിക്കൽ. ഹിസ്റ്റോറിക്കൽ, ഹിസ്റ്റോറിക്, ഹിസ്ട്രിയോണിക്. 3 വാക്കുകളാണ്. ഫസ്റ്റ് വൺ, ഹിസ്റ്റോറിക്കൽ. ഹിസ്റ്റോറിക്കൽ ഒരു അഡ്ജക്റ്റീവ് ആയിട്ട് യൂസ് ചെയ്യുന്നു. ഹിസ്റ്റോറിക്കൽ മീൻസ് സംതിങ് റിലേറ്റഡ് വിത്ത് ഹിസ്റ്ററി. ചരിത്ര പ്രധാനമുള്ള അല്ലെങ്കിൽ ചരിത്രവുമായി ബന്ധമുള്ള, സംതിങ് റിലേറ്റഡ് വിത്ത് ഹിസ്റ്ററി. എക്സാമ്പിൾ, വി ഹാവ് മെനി ഹിസ്റ്റോറിക്കൽ ടെമ്പിൾസ് ഇൻ തമിഴ്നാടു. തമിഴ്നാട്ടിൽ നമുക്ക് ഒരുപാട് ചരിത്ര പ്രാധാന്യമുള്ള ക്ഷേത്രങ്ങൾ കാണാൻ സാധിക്കും. അതാണ് ഹിസ്റ്റോറിക്കൽ എന്നുള്ള വാക്ക് യൂസ് ചെയ്തിരിക്കുന്നു. ഇനി അടുത്തത് ഹിസ്റ്റോറിക്. ഹിസ്റ്റോറിക് എന്നുള്ളത് ഒരു അഡ്ജക്റ്റീവ് ആയിട്ട് യൂസ് ചെയ്യുന്നു. ഗോയിങ് ടു ബി ഫേമസ് ഇൻ ഹിസ്റ്ററി. ഒരു ചരിത്ര സംഭവമായി മാറുക എന്നുള്ള അർത്ഥത്തിൽ. എക്സാമ്പിൾ നോക്കാം. 2014 is going to be historic for India in games, cinema and economics. 2014 ആ വർഷം ഇന്ത്യയെ സംബന്ധിച്ചിടത്തോളം ഒരു ചരിത്ര പ്രാധാന്യമുള്ള വർഷമാണ്. അതായത് എല്ലാ മേഖലയിലും, ഗെയിംസ്, സിനിമ ആൻഡ് എക്കണോമിക്സ്, സാമ്പത്തികം, എല്ലാ മേഖലകളിലും ഒരു പുരോഗമനം ഉണ്ടാകുന്ന വർഷമായിരിക്കും, അല്ലെങ്കിൽ കാണാൻ സാധിക്കുന്ന വർഷമാണ് 2014. അതുകൊണ്ടൊരു ഹിസ്റ്റോറിക് എന്നുള്ള വാക്ക് യൂസ് ചെയ്തിരിക്കുന്നു. നെക്സ്റ്റ് വൺ, ഹിസ്ട്രിയോണിക്. ഹിസ്ട്രിയോണിക് മീൻസ് ദ ടാലൻസ് ഇൻ ആക്ടിങ്. അഭിനയത്തിലുള്ള കഴിവ് അല്ലെങ്കിൽ ആ പ്രതിഭ. എക്സാമ്പിൾ നോക്കാം. കമൽ ഹാസൻ ഈസ് ഫേമസ് ഫോർ ഹിസ് ഹിസ്ട്രിയോണിക് ടാലൻസ്. കമൽ ഹാസൻ തൻ്റെ അഭിനയത്തിലുള്ള കഴിവ്, ആ പ്രതിഭ കാരണം വളരെയധികം
ശ്രദ്ധിക്കപ്പെടുന്ന ഒരാളാണ് എന്നുള്ള അർത്ഥത്തിൽ ഫേമസ്, വളരെയധികം പ്രശസ്തനാണ്. നെക്സ്റ്റ് വൺ നെഗ്ലിജന്റ്, നെഗ്ലിജിബിൾ, നെഗ്ലെക്റ്റ്ഫുൾ. അടുത്ത വാക്കാണ് നെഗ്ലിജന്റ്, നെഗ്ലിജിബിൾ, നെഗ്ലെക്റ്റ്ഫുൾ. മൂന്നും അഡ്ജക്റ്റീവ് ആയിട്ട് നാമവിശേഷണമായിട്ടാണ് യൂസ് ചെയ്യുന്നത്. ഫസ്റ്റ് വേർഡ് നെഗ്ലിജന്റ്, അൺകെയറിംഗ് ആറ്റിറ്റ്യൂഡ് ടു ഡു എ ഡ്യൂട്ടി. നെഗ്ലിജന്റ് മീൻസ് അൺകെയറിംഗ് ആറ്റിറ്റ്യൂഡ്, ഒരു താല്പര്യമില്ലാത്ത ഒരവസ്ഥ. അതായത് നമ്മുടെ കാര്യം, ഒരു കടമ ചെയ്യേണ്ടതാണ്, പക്ഷേ അത് ചെയ്യാനുള്ള താല്പര്യം കാണിക്കുന്നില്ല, അത്തരത്തിൽ ഒരു ഒഴിവാക്കുന്നു എന്നുള്ള അർത്ഥത്തിലാണ് നമ്മൾ നെഗ്ലിജന്റ് എന്നുള്ള വാക്ക് യൂസ് ചെയ്യുന്നത്. എക്സാമ്പിൾ നോക്കാം. മോസ്റ്റ് ഓഫ് ദി ഗവൺമെന്റ് ഓഫീഷ്യൽസ് ആർ നെഗ്ലിജന്റ് ഇൻ ദർ ഡ്യൂട്ടി. ഗവൺമെന്റ് ഓഫീഷ്യൽസ്, സർക്കാർ ഉദ്യോഗസ്ഥർ പകുതിയിലധികം പേരും തങ്ങളുടെ ഡ്യൂട്ടിയിൽ നിന്നും, കടമകളിൽ നിന്നും എപ്പോഴും ഒഴിഞ്ഞു നിൽക്കുന്നു. അതായത് അവർക്ക് ഡ്യൂട്ടി ചെയ്യാൻ താല്പര്യമില്ല എന്നുള്ള അർത്ഥത്തിൽ നെഗ്ലിജന്റ് ഇൻ ദർ ഡ്യൂട്ടി. നെക്സ്റ്റ് വേർഡ് നെഗ്ലിജിബിൾ. നെഗ്ലിജിബിൾ മീൻസ് നോട്ട് ഇമ്പോർട്ടൻറ്റ്, വളരെ പ്രാധാന്യമുള്ളതല്ല, നമുക്ക് അവഗണിക്കാവുന്നതാണ് എന്നുള്ള അർത്ഥത്തിൽ. എക്സാമ്പിൾ നോക്കാം. ദ സാലറി വി ഗെറ്റ് ഇൻ ഇന്ത്യൻ കമ്പനീസ് ഈസ് നെഗ്ലിജിബിൾ കമ്പയർഡ് ടു മൾട്ടിനാഷണൽ കമ്പനീസ്. മൾട്ടിനാഷണൽ കമ്പനീസ് കൊടുക്കുന്ന സാലറി, അതുമായി ഇന്ത്യൻ കമ്പനീസ് കൊടുക്കുന്ന സാലറി വളരെയധികം കുറവാണ്. അത് ഒരു നെഗ്ലിജിബിൾ സാലറിയാണ് ഇന്ത്യൻ കമ്പനീസ് കൊടുക്കുന്നത്, അതായത് വളരെ തുച്ഛമായ സാലറി എന്നുള്ള അർത്ഥത്തിൽ നമ്മൾ നെഗ്ലിജിബിൾ എന്നുള്ള വാക്ക് യൂസ് ചെയ്തിരിക്കുന്നു. ഇനി അടുത്തത് നെഗ്ലെക്റ്റ്ഫുൾ. നെഗ്ലെക്റ്റ്ഫുൾ മീൻസ് പർപ്പസ്ഫുള്ളി അവോയ്ഡിങ് ദ ഡ്യൂട്ടി ഓർ കെയർലെസ്. പർപ്പസ്ഫുള്ളി അവോയ്ഡിങ്, എന്തെങ്കിലും ഒരു ഉദ്ദേശത്തോടു കൂടി നമ്മുടെ കടമകളിൽ നിന്നും മാറി നിൽക്കുക, ഒഴിഞ്ഞു നിൽക്കുക എന്നുള്ള അർത്ഥത്തിൽ. എക്സാമ്പിൾ മോസ്റ്റ് ഓഫ് ദ drunkards are so neglectful that they do not care about their family. Most of the drunkards means മദ്യപാനികൾ, are so neglectful, അവർ എപ്പോഴും തങ്ങളുടെ കടമകൾ ഒരിക്കലും നിർവഹിക്കാൻ താല്പര്യം കാണിക്കുന്നില്ല. that they do not care about their family, അവർ കുടുംബം നോക്കുകയോ എന്തെങ്കിലും കുടുംബത്തിന് വേണ്ടി ചെയ്യുകയോ ചെയ്യുന്നില്ല എന്നുള്ള അർത്ഥത്തിലാണ് പറഞ്ഞിരിക്കുന്നത്. they are very neglectful. Next one provident and providential. Provident and providential. Provident means saving the money, thrifty or frugal. Saving the money, money സൂക്ഷിക്കുക. നമ്മൾ പ്രൊവിഡന്റ് ഫണ്ട് എന്ന് കേട്ടിട്ടുണ്ട്. നമ്മൾ ചെറുതായിട്ട് ഒരു ശേഖരം മാറ്റി വെച്ചിരിക്കുക, ഒരു ധനശേഖരം, അതിനാണ് നമ്മൾ ഉദ്ദേശിക്കുന്നത്. എക്സാമ്പിൾ നോക്കാം. മൈ മദർ ഈസ് എ പ്രൊവിഡന്റ് പേഴ്സൺ. മൈ മദർ ഈസ് എ പ്രൊവിഡന്റ് പേഴ്സൺ, അതായത് എൻ്റെ അമ്മ വളരെയധികം പണം ചെലവാക്കാതെ കുറച്ച് മാറ്റി വെക്കാൻ അല്ലെങ്കിൽ സമ്പാദ്യശീലം ഉള്ള ആളാണ് എന്നുള്ള അർത്ഥത്തിൽ. Providential means providential, godly, godly എന്നുള്ള അർത്ഥത്തിലാണ് നമ്മൾ providential എന്നുള്ള വാക്ക് യൂസ് ചെയ്തിരിക്കുന്നത്. The bike accident was a providential escape for me with minor injuries. The bike accident, ഒരു ബൈക്ക് ആക്സിഡന്റ് നടന്നു, അതൊരു providential escape for me, എന്നെ സംബന്ധിച്ചിടത്തോളം അതൊരു വളരെ ദൈവികമായ ഒരു രക്ഷപ്പെടലായിരുന്നു. ചെറിയ പരിക്കുകളെ സംഭവിച്ചുള്ളൂ, അത്തരത്തിലുള്ള ഒരു ആക്സിഡന്റേ സംഭവിച്ചുള്ളൂ എന്നുള്ള അർത്ഥത്തിൽ നമ്മൾ പ്രൊവിഡൻഷ്യൽ എസ്കേപ്പ്, വളരെ ഗോഡ്ലി എസ്കേപ്പ് എന്നുള്ള മീനിങ് വന്നിരിക്കുന്നു. അപ്പോൾ നമ്മൾ ഇന്ന് 35 ആകെ 35 ഹോമോഫോൺസ് കണ്ടു കഴിഞ്ഞു. ഇനി കൂടുതൽ ഹോമോഫോൺസ് അടുത്ത ക്ലാസ്സുകളിൽ കാണാം. താങ്ക് യു. నమస్కారం. వెల్కమ్ టు ఐఎస్ఎన్ అమెరికన్ స్పోకెన్ ఇంగ్లీష్ ఇన్ చెన్నై. ఇంగ్లీష్ టు తెలుగు వర్షన్ ప్రాక్టికల్ గ్రామర్ పుస్తకం పేజ్ నెంబర్ 244 246, వీడియో నెంబర్ 94, చాప్టర్ 18. మనకి 18వ పాఠం ఏంటి అంటే హోమోఫోన్స్ అండ్ పెరోనియమ్స్. హోమోఫోన్స్ అండ్ పెరోనియమ్స్. హోమోఫోన్స్ అంటే ఏంటంటే పదాల యొక్క సౌండ్ ఒకటే అయినప్పటికీ దాని యొక్క మీనింగ్స్ వేరైతే దాన్ని హోమోఫోన్స్ అంటాం. పెరోనియమ్స్ అంటే ఏంటి అంటే పదాల యొక్క స్ట్రక్చర్, ఆకారం ఒకటే అయినప్పటికీ దాని యొక్క అర్థాలు గనక మీనింగ్స్ అనేవి వేరు అయితే దాన్ని పెరోనియమ్స్ అని అంటాం. ఇక్కడ మనం ముందు వీడియోలో మొత్తం 31 హోమోఫోన్స్ అండ్ పెరోనియమ్స్ చూసాం. ఇక్కడికి వచ్చేసరికి 32 ఏంటి అంటే కాన్షియన్సీ, కాన్షియస్, అన్కాన్షియస్, సబ్ కాన్షియస్, కాన్షియంటీస్, కాన్షియస్, ఇవి వచ్చేసరికి మొత్తం 32 వర్డ్కి. అలాగే సిమిలర్ వర్డ్స్ అనగా అదే శబ్దాన్ని ఇచ్చే పదాలు కానీ దానికి అర్థాలు వేరు. కాన్షియన్సీ అనగా ద ఇన్నర్ పర్సన్ ఇన్ యూ హూ స్పీక్స్. మన లోపల ఉండే వ్యక్తి మనకి చెప్పడం అనమాట, ఆ పని చేయొద్దు, ఈ పని చేయని చెప్పేసి మన లోపల ఉన్న వ్యక్తి కనుక మనకి సలహాలు ఇస్తుంటే దాని గురించి చెప్పడానికి మనం కాన్షియన్సీ
అనే పదాన్ని ఉపయోగిస్తాం. దానికి ఉదాహరణ వచ్చేసరికి ఎవ్రీవన్ షుడ్ యాక్ట్ అకార్డింగ్ టు దేర్ కాన్షియన్సీ. ప్రతి ఒక్కళ్ళు వాళ్ళ యొక్క ప్రవర్తన వాళ్ళ యొక్క కాన్షియన్సీ మీదే ఆధారపడి వాళ్ళు ఆ పనులు చేస్తారు అనే దాని గురించి చెప్పడానికి ఇక్కడ కాన్షియన్సీ అనే పదాన్ని ఉపయోగిస్తాం. నెక్స్ట్ కాన్షియస్. కాన్షియస్ అనేది ఇక్కడ అడ్జెక్టివ్ అనగా నామ విశేషణం అయితే బీయింగ్ అవేర్. బీయింగ్ అవేర్ మీన్స్ బాగా తెలివితేటలు కలిగి ఉంటే దాన్ని మనం కాన్షియస్ అని చెప్పేసి అంటాం. వీ షుడ్ బి కాన్షియస్ ఆఫ్ అవర్ ఈటింగ్ హ్యాబిట్స్. వాళ్ళు వాళ్ళ యొక్క తినే పనుల్లో చాలా శ్రద్ధ తీసుకుంటారు, చాలా జాగ్రత్త తీసుకుంటారు అనే దాని గురించి ఇక్కడ కాన్షియస్ అనే పదాన్ని ఉపయోగిస్తాం. నెక్స్ట్ అన్కాన్షియస్. అన్కాన్షియస్ అనేది ఇక్కడ అడ్జెక్టివ్ అనగా నామ విశేషణం అయితే నాట్ అవేర్ స్లీప్లీ అనగా మనం బాగా అంటే మేల్కొని ఉండకుండా స్లీప్ అనగా నిద్రపోయే స్థితిలోకి మనకు తెలియకుండానే నిద్రలోకి వెళ్ళిపోతే దాన్ని అన్కాన్షియస్ అని చెప్పేసి అంటాం. దానికి ఉదాహరణ వచ్చేసరికి ఆఫ్టర్ ద డాక్టర్ గివ్ హిమ్ ఇంజెక్షన్ హీ బికమ్ అన్కాన్షియస్. డాక్టర్ ఇంజెక్షన్ ఇచ్చిన తర్వాత అతను తెలియకుండానే నిద్రలోకి వెళ్ళిపోయాడు. అన్కాన్షియస్ అంటే దానికి మనం అన్కాన్షియస్ అనే పదాన్ని ఉపయోగిస్తాం. నెక్స్ట్ సబ్ కాన్షియస్. సబ్ కాన్షియస్ అనేది ఇక్కడ అడ్జెక్టివ్ అనగా నామ విశేషణం అయితే ద ఇన్నర్ హిడెన్ అవేర్నెస్ విచ్ కమ్స్ అవుట్. ద ఇన్నర్ హిడెన్ అవేర్నెస్ విచ్ కమ్స్ అవుట్ అంటే నేను ఆ ఇన్నర్ ఫీలింగ్ అనేది మనకి ఉంటుంది అనే దాని గురించి చెప్పడానికి ఇక్కడ సబ్ కాన్షియస్ అనే పదాన్ని ఉపయోగిస్తాం. దానికి ఉదాహరణ వచ్చేసరికి ఐ డైలీ గెట్ అప్ 5 AM సబ్ కాన్షియస్లీ. నేను ఇంక రోజు 5 గంటలకు లెగుస్తాను, నాకు తెలియకుండానే నాకు ఆ టైంకి మెలకు వచ్చేస్తుంది అనే దాని గురించి. అంటే అదే టైంకి రోజు ఖచ్చితంగా అదే టైంకి మనం లెగవడానికి మనకు తెలియకుండానే మనం లెగవడానికి దాని గురించి చెప్పడానికి ఇక్కడ సబ్ కాన్షియస్ అనే పదాన్ని ఉపయోగిస్తాం. నెక్స్ట్ కాన్షియన్షన్. కాన్షియన్షన్ మీన్స్ ఇక్కడ బీయింగ్ హానెస్ట్ అనగా ఖచ్చితంగా హానెస్ట్ ని కలిగి ఉంటే దాన్ని బీయింగ్ హానెస్ట్ ని మనం కాన్షియంటీస్ అని అంటాం. మై ఫాదర్ హీజ్ ఏ కాన్షియంటీస్ పోలీస్ ఆఫీసర్ అనగా మా నాన్నగారు పోలీస్ ఆఫీసర్, ఖచ్చితంగా అతని యొక్క ఇచ్చిన పనులని ఖచ్చితంగా అదే అలాగే చేస్తారు కానీ చాలా పర్ఫెక్ట్. అతని యొక్క డ్యూటీలో మా నాన్నగారి యొక్క డ్యూటీలో చాలా పర్ఫెక్ట్ అనే దాని గురించి చెప్పడానికి ఇక్కడ కాన్షియంటీస్ అనే పదాన్ని ఉపయోగిస్తాం. నెక్స్ట్ కన్సెన్సివ్. కన్సెన్స్ అనే పదానికి అర్థం వచ్చేసి ఎవ్రీబడి ఇన్ అగ్రిమెంట్ విత్ సంథింగ్. ప్రతి ఒక్కరూ ఏదో ఒక దానికి అది చేయాలి ఇది చేయాలని కొంత అగ్రిమెంట్ ఉంటుంది కదా, దాని గురించి చెప్పడానికి ఇక్కడ కన్సెన్సస్ అనే పదాన్ని ఉపయోగిస్తాం. దానికి ఉదాహరణ వచ్చేసరికి ఆల్ పొలిటికల్ పార్టీస్ ఆర్ కన్సెన్సస్ టు ఫైట్ అగెన్స్ట్ కార్పొరేషన్. ఇక్కడికి వచ్చేసరికి ఆల్ పొలిటికల్ పార్టీస్ రకరకాల అన్ని పొలిటికల్ పార్టీస్ అన్ని రాజకీయ పార్టీలు అనేవి ఎగనెస్ట్ గా దేనికి ఎగనెస్ట్ గా కరప్షన్ కి అనగా లంచానికి వ్యతిరేకంగా తిరుగుబాటు చేయాలి అని అన్ని పార్టీలు అనుకున్నాయి అనే దాని గురించి చెప్పడానికి ఇక్కడ కన్సెన్సస్ అనే పదాన్ని ఉపయోగిస్తాం. నెక్స్ట్ 33వ వచ్చేసరికి హిస్టారిక్ అనే దానికి అర్థం వచ్చేసి హిస్టారికల్ అంటే సంథింగ్ రిలేటెడ్ విత్ హిస్టరీ. చరిత్రకి కొంత దాదాపు దగ్గర పొంతన గనక కలిగి ఉంటే లేకపోతే అది ఎంతో కొంత చరిత్రని గనక కలిగి ఉంటే దాని గురించి చెప్పడానికి హిస్టారికల్ అనే పదాన్ని ఉపయోగిస్తాం. వీ హ్యావ్ మెనీ హిస్టారికల్ టెంపుల్స్ ఇన్ తమిళనాడు. తమిళనాడులో చాలా హిస్టారికల్ టెంపుల్స్ ఉన్నాయి అంటే ఆ ఉన్న యొక్క గుడికి చాలా చరిత్ర ఉంది అనే దాని గురించి చెప్పడానికి ఇక్కడ హిస్టారికల్ అనే పదాన్ని ఉపయోగిస్తాం. నెక్స్ట్ హిస్టారిక్ అంటే ఏంటి అంటే గోయింగ్ టు బి ఫేమస్ ఇన్ హిస్టరీ. అతను ఆ చరిత్రలో చాలా ఫేమస్ అనగా చాలా పెద్ద స్థితిలో ఉండడం లేకపోతే హై పొజిషన్ లో ఉంటే దాని గురించి చెప్పడానికి హిస్టారిక్ అనే పదాన్ని ఉపయోగిస్తాం. 2014 ఈస్ గోయింగ్ టు బి హిస్టారిక్ ఫర్ ఇండియా ఇన్ గేమ్స్, సినిమా అండ్ ఎకనామిక్స్. 2014లో భారతదేశం అనేది చాలా పెద్ద స్థాయిలో ఉంటుంది. వేటి పరంగా? ఆటలు గేమ్స్ పరంగా, సినిమా అనగా సినిమాల పరంగా, అండ్ ఎకనామిక్స్ అనగా అర్థశాస్త్రం పరంగా
ఇండియా అనేది చాలా ముందు స్థాయిలో ఉంటుంది అనే దాని గురించి చెప్పడానికి హిస్టారిక్ అనే పదాన్ని ఉపయోగిస్తాం. నెక్స్ట్ హిస్టారినిక్ అంటే ఏంటి అంటే ద టాలెంట్స్ ఇన్ యాక్టింగ్, నటించడంలో బాగా టాలెంట్ అనగా నైపుణ్యం కానీ లేకపోతే ఏకాగ్రత కానీ నైపుణ్యం బాగా టాలెంట్ని కలిగి ఉంటే దాని గురించి చెప్పడానికి హిస్టారినిక్ అనే పదాన్ని ఉపయోగిస్తాం. దానికి ఉదాహరణ వచ్చేసరికి కమల్ హాసన్ ఈజ్ ఫేమస్ ఫర్ హిస్ హిస్టారినిక్ టాలెంట్స్. అతను కమల్ హాసన్ నటించడంలో చాలా టాలెంట్ అనగా చాలా నైపుణ్యం ఉంది అనే దాని గురించి చెప్పడానికి హిస్టారినిక్ అనే పదాన్ని ఉపయోగిస్తాం. నెక్స్ట్ 34ది వచ్చేసరికి నెగ్లిజిబుల్ నెగ్లెక్ట్ఫుల్. నెగ్లిజెంట్ అంటే ఏంటి అంటే అన్క్యారీయింగ్ యాటిట్యూడ్ టు డూ ఏ డ్యూటీ అనగా అతని యొక్క పనిలో కానీ అతని యొక్క కర్తవ్యంలో కానీ సరిగ్గా శ్రద్ధ చూపించకుండా అశ్రద్ధగా ఉంటే దాని గురించి చెప్పడానికి నెగ్లిజెంట్ అనే పదాన్ని ఉపయోగిస్తాం. దానికి ఉదాహరణ వచ్చేసరికి మోస్ట్ ఆఫ్ ది గవర్నమెంట్ అఫీషియల్స్ ఆర్ నెగ్లిజెంట్ ఇన్ దే డ్యూటీ. చాలా మంది గవర్నమెంట్ జాబ్ చేసే వాళ్ళు వాళ్ళ యొక్క డ్యూటీలో వాళ్ళ యొక్క కర్తవ్యంలో అశ్రద్ధతో ఉంటారు. ఏమైందిలే చేద్దాంలే అన్నంత అశ్రద్ధతో ఉంటారు అనే దాని గురించి చెప్పడానికి నెగ్లిజెంట్ అనే పదాన్ని ఉపయోగిస్తాం. నెక్స్ట్ నెగ్లిజిబుల్ అంటే ఏంటి అంటే నాట్ ఇంపార్టెంట్ అనగా దానికి ఆ పనికి అంత ప్రాధాన్యత అంత ఇంపార్టెంట్ అంటే అంత ప్రాధాన్యత ఇవ్వాల్సిన అవసరం లేదు అనే దాని గురించి చెప్పడానికి నెగ్లిజిబుల్ అనే పదాన్ని ఉపయోగిస్తాం. ద సాలరీ వి గెట్ ఇన్ ఇండియన్ కంపెనీస్ ఈజ్ నెగ్లిజిబుల్ కంపేర్డ్ టు మల్టీనేషనల్ కంపెనీస్. మన భారతదేశ కంపెనీలు అనేవి శాలరీకి పెద్ద ప్రాధాన్యత ఇవ్వవు. దేంతో పోల్చుకుంటే మల్టీనేషనల్ కంపెనీ ఇతర దేశాల కంపెనీతో పోల్చుకుంటే భారతదేశ కంపెనీలు అనేవి జీతానికి అంత ప్రాధాన్యత ఇవ్వవు అనే దాని గురించి చెప్పడానికి మనం నెగ్లిజిబుల్ అనే పదాన్ని ఉపయోగిస్తాం. నెక్స్ట్ నెగ్లెక్ట్ఫుల్ ఏంటంటే పర్పస్ఫుల్లీ అవాయిడింగ్ ద డ్యూటీ కేర్లెస్. మనం ఖచ్చితంగా ఆ పనిని కావాలని చెప్పేసి ఆ పని చేయకుండా ఉంటే లేకపోతే కేర్లెస్గా ఆ పని మీద అంతా ఏముందిలే చేద్దాంలే అన్న ధీమాతో ఉంటే దాని గురించి చెప్పడానికి నెగ్లెక్ట్ఫుల్ అనే పదాన్ని ఉపయోగిస్తాం. మోస్ట్ ఆఫ్ ద డ్రంకార్డ్స్ ఆర్ సో నెగ్లెక్ట్ఫుల్ దట్ దే డు నాట్ కేర్ అబౌట్ దేర్ ఫ్యామిలీ. చాలామంది మందు తాగే వాళ్ళు చాలా అశ్రద్ధగా ఉంటారు. వాళ్ళ కుటుంబం మీద శ్రద్ధ తీసుకోవచ్చు దానికి అంత పట్టించుకోరు. ఏంటంటే కావాలని చెప్పి ఏముందిలే అన్నట్లుగా కేర్లెస్గా ఉంటారు అనే దాని గురించి చెప్పడానికి నెగ్లెక్ట్ఫుల్ అనే పదాన్ని ఉపయోగిస్తాం. నెక్స్ట్ 35 ప్రొవిడెంట్ అంటే ఏంటంటే సేవింగ్ ద మనీ, థ్రిఫ్టీ, ఫ్రగ్గల్. ఇక్కడికి వచ్చేసరికి మనం డబ్బుని దాచుకునే దాని గురించి డబ్బుని లేకపోతే సేవ్ చేయడం ఖర్చు పెట్టకుండా దాచడం లేకపోతే జాగ్రత్తగా ఖర్చు పెట్టేదానికి మనం ప్రొవిడెంట్ అనే పదాన్ని ఉపయోగిస్తాం. దానికి ఉదాహరణ వచ్చేసరికి మై మదర్ ఈజ్ ఏ ప్రొవిడెంట్ పర్సన్. మా కుటుంబంలో మా అమ్మ డబ్బుని చాలా జాగ్రత్తగా ఉపయోగిస్తుంది, అవసరానికే ఉపయోగిస్తుంది, లేకపోతే అంత ఖర్చు పెట్టదు అనే దాని గురించి చెప్పడానికి ప్రొవిడెంట్ అనే పదాన్ని ఉపయోగిస్తాం. ప్రొవిడెన్షియల్ అంటే గోల్డ్లీ మీన్స్ ప్రొవిడెన్షియల్ అంటే దైవతత్వంగా లేకపోతే అదృష్టవశాత్తు అనే దాని గురించి చెప్పడానికి ప్రొవిడెన్షియల్ అనే పదాన్ని ఉపయోగిస్తాం. ద బైక్ యాక్సిడెంట్ వాస్ ప్రొవిడెన్షియల్ ఎస్కేప్ ఫర్ మీ విత్ మైనర్ ఇంజూరియస్. ఆ బైక్ యాక్సిడెంట్ జరిగింది దైవశాత్తు లేకపోతే అదృష్టవశాత్తు, నాకు ఏమీ కాలేదు, కొంచెం చిన్న గాయాలు మాత్రమే అయ్యాయి అనే దాని గురించి చెప్పడానికి ప్రొవిడెన్షియల్ అనే పదాన్ని ఉపయోగిస్తాం. మనం మొత్తం ఇక్కడ 32 నుంచి 35 హోమోఫోన్స్ అండ్ పెరోనియమ్స్ చూసాం. 32 ఏంటి అంటే కాన్షియన్సీ, కాన్షియస్, అన్కాన్షియస్, సబ్ కాన్షియస్, కాన్షియన్షియన్, కాన్షియన్సస్. ఇవి వచ్చేసి 32 ఓడికి అదే శబ్దాన్ని ఇస్తాయి కానీ దాని యొక్క అర్థాలు వేరు. కాన్షియన్సీ అంటే మనకి లోపల ఒక వ్యక్తి ఉన్నాడు, అతను చెప్తాడనమాట ఆ పని చెయ్యి ఈ పని చేయొద్దు అని. మనం ఒక పని చేయాలంటే మన మైండ్ చెప్తుంది ఆ పని చెయ్యాలా వద్దా అని. మనం తర్వాతే డిసైడ్ చేసుకున్న తర్వాతే ఆ పని చేస్తాం.
దాని గురించి చెప్పడానికి కాన్షియన్సీ అనే పదాన్ని ఉపయోగిస్తాం. కాన్షియస్ అంటే బీయింగ్ అవేర్ అనగా బాగా తెలివితేటలతో చాలా శ్రద్ధ తీసుకోవడం, దాని గురించి చెప్పడానికి కాన్షియస్ అనే పదాన్ని ఉపయోగిస్తాం. అన్కాన్షియస్ అంటే మనకి తెలియకుండానే మనం నిద్రలోకి వెళ్ళిపోతే దాన్ని అన్కాన్షియస్ అంటాం. సబ్ కాన్షియస్ అంటే ఆ టయానికి ఖచ్చితంగా మనకి రోజు ఆ టయానికి మెలకు వచ్చేస్తుంది అనే దాని గురించి చెప్పడానికి సబ్ కాన్షియస్ అనే పదాన్ని ఉపయోగిస్తాం. నెక్స్ట్ కాన్షియంటీస్ అంటే బీయింగ్ హానెస్ట్ అనగా ఖచ్చితంగా అతని యొక్క డ్యూటీలో పర్ఫెక్ట్గా ఉంటే అతని యొక్క పనిని ఖచ్చితంగా చేయాలి, అంతేగాని తప్పులు ఏం చేయకుండా అతని యొక్క పనిని కరెక్ట్గా కర్తవ్యంగా నిర్వర్తిస్తే దాన్ని మనం కాన్షియంటీస్ అని అంటాం. నెక్స్ట్ కాన్షియన్సెస్ మీన్స్ ఎవ్రీబడి ఇన్ అగ్రిమెంట్ విత్ సంథింగ్, ఏదో ఒక దానికి ఎంతో కొంత ఒప్పుదల ఉంటే దాని గురించి చెప్పడానికి కాన్షియన్సెస్ అనే పదాన్ని ఉపయోగిస్తాం. నెక్స్ట్ హిస్టారికల్ అంటే ఏదో కొంత చరిత్రకి తగ్గట్లుగా ఉంటే లేకపోతే కొంత చరిత్రను కలిగి ఉంటే దాని గురించి చెప్పడానికి హిస్టారికల్ అనే పదాన్ని ఉపయోగిస్తాం. నెక్స్ట్ హిస్టారిక్ అంటే ఏంటంటే ఏదో ఒక చరిత్రలో అదనేది తర్వాత అదే ఫేమస్ అంటే అదే ప్రత్యేకమైన ప్రాధాన్యాన్ని కలిగి ఉంటుంది అనే దాని గురించి చెప్పడానికి హిస్టారిక్ అనే పదాన్ని ఉపయోగిస్తాం. నెక్స్ట్ హిస్టారినిక్ అంటే ద టాలెంట్స్ ఇన్ యాక్టింగ్, నటించడంలో చాలా నైపుణ్యాన్ని ప్రాధాన్యతని కలిగి ఉంటే దాని గురించి చెప్పడానికి హిస్టారినిక్ అనే పదాన్ని ఉపయోగిస్తాం. నెక్స్ట్ వన్ నెగ్లిజిబుల్, నెగ్లిజెంట్ అంటే ఏంటంటే అతని యొక్క పనిలో కానీ అతని యొక్క కర్తవ్యంలో కానీ లేజీగా అనగా పట్టనట్టుగా ఉంటే దాన్ని నెగ్లిజెంట్ అంటాం. నెగ్లిజిబుల్ అంటే ఆ పనికి అంత ప్రాధాన్యత ఇవ్వవలసిన అవసరం లేదు అనే దాని గురించి చెప్పడానికి నెగ్లిజిబుల్ అనే పదాన్ని ఉపయోగిస్తాం. నెగ్లెక్ట్ఫుల్ అంటే ఖచ్చితంగా కావాలని పర్పస్ఫుల్గా అవాయిడింగ్ అంటే కావాలని చెప్పి ఆ పని చేయడం, లేకపోతే ఆ పనిలో అంత ఇంట్రెస్ట్ లేకుండా కేర్లెస్గా ఉండడం, ఏ ఉందిలే చేద్దాంలే అన్న ఇదిలో ఉంటే దానికి మనం నెగ్లెక్ట్ఫుల్ అనే పదాన్ని ఉపయోగిస్తాం. నెక్స్ట్ వన్ ప్రొవిడెంట్ అంటే మనం డబ్బుని కూడబెట్టడానికి లేకపోతే అవసరానికి మాత్రమే డబ్బుని ఉపయోగిస్తే దాన్ని మనం ప్రొవిడెంట్ అని అంటాం. ప్రొవిడెన్షియల్ అంటే గోల్లీ అనగా దైవ ఆధీనం అనగా దైవశాత్తు అదృష్టవశాత్తు ఆ పని అలా జరిగింది అనే దాని గురించి చెప్పడానికి ప్రొవిడెన్షియల్ అనే పదాన్ని ఉపయోగిస్తాం. మనం మొత్తం ఇక్కడ 32 నుంచి 35 హోమోఫోన్స్ అండ్ పెరోనియమ్స్ చూసాం. నెక్స్ట్ తరగతిలో మిగిలిన హోమోఫోన్స్ అండ్ పెరోనియమ్స్ చూద్దాం. థ్యాంక్ యూ.